우리는 하나님의 선택을 받은 사람들입니다. 私たちは神様に選ばれた方々です。 아멘. 예수님도 하나님의 능력을 받아서 복음을 전했듯이 イエス様も 우리들도 예수님의 능력을 받아서 복음을 전해야 됩니다. イエス様は神様から力をいただいて福音を伝えたように、私たちもそのように神様が力をいただいて福音を伝えなければなりません。 죄인은 마귀에게 묶인 사람과 병든 사람이 있습니다. 罪人の中ではサタンに縛られ病に侵されている人がいます。 예수님이 이처럼 죄인들을 구속한 것처럼 우리들도 복음을 전할 때에 예수님의 종이 돼서 묶인 사람들을 풀고 병든 사람들을 고쳐야 할 줄 믿습니다. 結局は薬局、イエス様がなさったように私たちもしなければならない。貧困の病か人を癒し変えよう。ね、アメン。以上です。 사도행전 10장 38절 찾아주시고 읽어주시기 바랍니다. 人の記中の38節、人の記中の38節読みたいと思います。はい。 10장 38절 中の38節、聖の 하나님의 나사렛 예수의 성령이この方に聖霊の力を注がれました。このイエスは神が共におられたので、巡り歩いて良い技をなし、また悪魔に聖霊で全てのものを癒されました。アメン。 자, 우리 성경에 보다시피 예수님이 복음을 전하기 전에 하나님께서 예수님에게 성령과 능력을 충만하게 하신 것을 볼 수가 있습니다. このようにですね、イエス様が天の御国の福音を伝える前に、イエス様に神様がこのようにですね、聖霊と力を注がれたように、だから力を与えて仕事をしなさいということだよ。죄인을 의인되게 하는 과정 속에서 귀신을 쫓아내고 병든 자와 연약한 자를 다 고치시는 것을 볼 수 있습니다. だからイエス様が同じことを繰り返しながらイエス様が、罪人を救い、その救いのプロセスの中で、病人を癒し悪霊を追い出しこのようなことをなさってきた中 예수님이 복음을 전하실 때 영이신 하나님이 그리스도와 함께 하셨습니다. イエス様が、このように天の御国の福音を伝えたときにイエス様ご自身も聖様と共に働きました。私たちも聖様と共に働くように。 예수님께서 마귀에게 눌려 있는 그와 같은 죄인들을 의롭게 하기 위해서는 하나님의 능력은 필수적으로 필요한 것입니다. 結局罪人から記事になるためにはこの間は必ず聖霊の力必要ですよね。聖霊と私たちの共同作業です。 누가복음 4장 18절과 19절 말씀 보시기 바랍니다. ルカの福音書4の18、19ですね。ルカの福音書同じところだ、同じ内容だけど4の18、19節に 4장 18절 19절 말씀 18、19節にせーの。私の上に主の御霊がおられる。主が私に自分の伝えるようにと私に油を注がれたのだから、主は私を使わされた。おられる人に主名を、王子には霊の開かれることを告げし、主に虐げられる主の霊の告げします。アーメン。 아멘. 예수님이 복음을 전하시는 장면입니다. これイエス様が福音を伝えている場面ですね。 죄인들과 영육간의 가난한 자들에게 복음을 전하십니다. このように罪人とか捕らえた人を病人とかにイエス様 하나님이 が福音されました。 허락하신 성령의 기름을 부으시고 포로된 자를 자유롭게 했습니다. このようにさ、神様から油注がれイエス様ご自身も福音を伝えた力を持って 눈먼 자도 뜨게 하셨습니다. 目を開く、おじには目を開き 마귀나 귀신에게 눌린 자를
자유롭게 하시는 예수님의 복음 사역입니다. 虐げられてる人を自由にし 주의 은혜가 이처럼 풀어지고 살아나고 고침받는 것을 해마다 전파하게 하려 하십니다. このようにですね、先生がさっきおっしゃったその同じところなんですよ。恵みの地を告げ知らせるためにそのことをさせる。 예수님이 이렇게 복음 전하는 모습을 우리들에게 보여준 것처럼 우리들도 성령을 받고 능력이 나타날 때까지 훈련을 해서 복음을 전할 때 병든 자도 낫고 귀신들도 쫓아내는 그와 같은 일들을 필수적으로 해야 되는 것입니다. イエス様が聖霊と力を注がれて父なる神様から働きをなさったように私たちも聖霊とともに聖霊が内受されそして力を受けそしてエクササイズ訓練を通して力が現れるようにイエス様がなさった同じことを皆さんするべきです。우리가 성경을 공부해서 이렇게 가르치기만 한다면은 그거는 온전한 복음이 될 수가 없습니다. だから教えだけの神学的距離的ではあれは福音とは言えない죄의 뿌리인 마귀를 상대하지 않고 마귀를 쫓아내지 않고 복음을 전하여서 종교 생활을 한다고 하는 것은 그것은 잘못된 것입니다. 次の背景であるサタンを戦わなければただの宗教の遊びではないでしょうかって。 세상은 마귀가 지배하는 세상이고 この世は、この世の君が支配してるんですね。サタン悪魔が。 마귀가 지배하는 세상 속에서 하나님은 불러내서 우리의 죽은 영을 살리사 하나님의 능력이 나타날 때까지 순종하고 기도하라 하신 것입니다. ですから皆さん、教会の意味はそうなんですよ。そういう世のこの闇、サタンが収めて支配しているところから呼び足す、それが教会。呼び足して性別された神様の御国教会に皆さん置かれたわけ。 여러분 인간적인 관점에서 생각해 보세요. 예수님도 하나님의 능력이 필요해서 복음을 죄인들에게 전하여 그들을 자유롭게 하고 눈먼 자를 뜨게 만들고 영으로 눌린 자를 해방시켰는데 오늘날 우리가 성경을 공부해서 성경 지식적인 그 설교만 한다고 하면은 우리는 잘못됐다는 것을 깨달아야 됩니다. 皆さん、ここに来て先生のメッセージを聞いた方はずっとこのことは聞いたと思います。ねえねえ、ちょっと見てみて。もしもし。ねえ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 。ねえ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 。ただ教えるだけ、神学教理的な、そういう、宗教遊びみたいな。あれって本当に福音なの？ちょっと考えてごらんなさいませんか？イエス様がなさったことを、それをする教会が本当の教会ではありませんか？そのような教会も特別な教会ではございませんよ。それが普通ですよということを言っている。 예수님께서 하나님 나라의 복음을 전파하셨습니다. イエス様も神様の御国、キンダム、御国の福音を述べ伝えた。 하나님의 나라라고 하는 것은 통치를 의미합니다. 王国、キンダム、イエス・キリストが神様が聖霊が治めるところ、人、場所、皆さん神の御国ただ中。アーメン。17の21節。アーメン。 우리가 예수를 믿는다라고 하는 것은 통치자가 바뀌는 것입니다. 아멘, 아멘. 마귀가 통치하는 영역에서 하나님이 통치하시는 하나님의 나라로 들어오는 것입니다. 主イエスは私たちを暗闇の中から救い出して愛する御子のこしらに移してくださいました。コロサイ1の13節、暗闇のサタンの国から神様の御国にチェンジ、トランスポートですから皆さん国籍、パスポートも全部変わった。身分も変わった。アメン。アメン。信仰によって生きる。アメン。 우리는 내 심령 안이 하나님의 나라요 그리스도가 이미 들어와 계심으로 그분의 가르침과 그분의 통치를 받아서 미약하지만 하나님 나라가 계속 증가하고
확장해야 되는 의무를 가지고 있습니다. 御国、天の御国、ただあなたの中って書いてあるんであるかの空17章21節に、そのように、その御国ということは聖霊が治めているところじゃない。このように私たちは拡大していかないといけない。魂も肉も。 내안도 하나님의 나라, アメン 세상에 속해 있는 사람들에게도 전도를 해서 예수를 믿게 해서 마귀의 통치를 받다가 마귀를 쫓아버리고 역사하는 영들을 쫓아버리고 소경을 눈을 뜨게 하고 눌린 자를 자유롭게 하고 하나님의 나라를 선포해야 되는 것입니다. アメンですから、先に私たちは魂に御国が到来、Thank you very much. 到来、それから私たちがどんどん、この霊とように記録書いていくやん。その後私たちは福音を伝え、罪人の人をまだキンダムにしていくこと、拡大していくこと。 이처럼 우리가 올바르게 예수를 믿을 때에 우리는 평안해지고 우리는 자유를 더 크게 누리게 됩니다. ですから私たちは神の国は飲み食いがなく、きっと平安とせれる喜びだよ。 우리는 예수를 믿음으로 성령을 내 마음에 모셔들여서 그 복음의 영과 함께 하나가 되어야 됩니다. アメン私たちはですね、聖霊がないとされているじゃない。ですから同じこと、聖霊と私が一つの霊だよ。霊的な存在だよ。アメン聖書の共同作業していかないとあかんで悪霊を追い出す。アメン 내 마음을 성령이 이끌게 되면은 하나님의 의와 평강과 희락이 내 심령을 지배하게 됩니다. さっきさ、神の国は飲み食いがなく、きっと平安と聖霊に喜ぶじゃん。その秘訣は何？聖霊と共に愛の時に。 여러분들이 기도받고 많이 웃는 것도 하나님의 나라가 내 안에서 충만해서 흘러 넘쳐나는 것입니다. 皆さんなんかこうめっちゃなんかこう特別なんか変わりが何もないんだけど、いきなりめっちゃ笑いが出たり喜びが満ち溢れる。これは皆さんの中の神の御国が拡大した証拠なんですよ。いいことなんだって。たくさん笑うことによって神の国がキンダムがもっともっとどんどん拡大していくんだって。 여러분들이 마음이 평안하게 되어지면은 하나님의 나라가 내 마음을 점령하고 있는 상태가 되는 で 것입니다. すからさ、私が今キンダムなのか地点々なのか、それは皆さんの平安、喜び、それで測ることができる。 불안함과 걱정, 의심 이와 같은 것들이 내 마음에서 떠나게 됩니다. このようにさ、光によって闇を追い出す。喜びによって闇のものを追い出す。アメン。憂いを追い出す。心配を追い出す。 여러분들은 이제 마귀의 지배를 받는 죄인에서 하나님의 통치를 받는 의가 여러분 안에 성취된 것입니다. だから暗闇の世から皆さん救い出され、神の御国に移されたじゃない。だから皆さん、聖様が皆さんを治めているから皆さんご自身が神の御国であり、アメン。ハレルヤ、キンダムでござんす。アメン。 그래서 우리 안에 하나님의 나라가 있는데 의와 평강과 희락이 충만해야 됩니다. 同じことを私たちは飲み食いではなく、神の国はきっと平安と聖霊による喜び。もし私がね、恐れ心配があるんだったら、これはちょっと、イエス・キリストの外にいる証拠だから、早く中に入っていかないといけない。イエスの中に。In Jesus Christ. 의와 평강과 희락 가운데 다른 사람들에게 보여줄 수 있는 것은 기쁨이 충만한 것입니다. だから神の国を飲み食いはきっと平安と聖霊喜ぶでしょ。そこで人にすぐ見せるものは喜びだということね。喜び。すぐ見てば神の国、キンダム、너희 또神の子。 하나님의 나라가 충만하게 되어지면은 주님께서 말씀하십니다. 기뻐하고 기뻐하라. 神の御国が皆さん治めている時に喜びはもちろんそこから 평안하고 평안하라. あふれてくるし、神様をもっともっと喜びなさい、もっと喜びなさい、もっと喜びなさい。 쉬지 말고 믿음을 가지고 기도하라. 絶えず祈りなさい。絶
第一テサロニケこの23節にアメン絶えず祈りなさい喜びなさいが先ですよ祈りなさい2番目だよアメン 하나님께서 너희들의 마음을 의롭게 하리라. そうすることで皆さんの中にキンダム神の御国が到来する 고린도전서 6장 19절 말씀을 읽어주시기 바랍니다. 第一コリント6の19聖殿だということですね第一コリント6の19節にはいいきますよせーのあなた方の体はあなた方のうちに住まわれる神から受けた聖霊の宮であなた方は自分自身のものではないことじゃないですかアメン 우리는 예수를 믿고 죽었던 영이 부활됐으므로 우리의 영은 성령과 하나가 됐습니다. 그러함으로 이제는 내가 혼으로 살아가거나 내 주관적으로 살아가는 존재가 아니라 성령의 전임으로 하나님의 성전이 이루어져서 하나님의 통치를 받음으로 이제 아버지의 것이다. アメン 라고 사도 바울은 표현하고 있습니다. 使徒バルがですね、皆さんは神の聖殿、神の宮、生ける神の宮とか、谷語で6の9節も書いてあるわけですけども、皆さんの中に死聖所があるわけ、死聖所。死聖所、神様、臨在が望まれているところなんですね。皆さんご自身が聖所なんだよ、死聖所。アメン。神様がいつも共にそこに臨在していらっしゃいます。だから皆様として当たり前に油注ぎがならなきゃならんちゅう。アメン。 우리들은 예수를 믿고 성령을 받아서 예수 믿으면은 나의 영이 부활되는데 성령을 받으면은 성령은 아버지의 영이기 때문에 내 영과 하나가 돼서 그 하나 된 신앙을 여러분들이 순종적으로 잘 행하면은 그리스도가 여러분들을 통해서 나타나게 되는 것입니다. 結局一言で第一語の6の17節に主とまず一つの霊となるのです。アメンイエス様は私たちイエス・キリストを救いとして受け入れるとき私たちは聖霊様と一つの霊新しい救われた一つとなるわけなんですね。このような方は聖霊に収められ聖霊によって歩むものです。 그래서 영의 사람이 성령과 함께 성장했을 때에 권능을 입고 예수를 증거하는 증인이 될 수가 있는 것입니다. アメンそのようなものがそのようなものを霊の人というんですね。新しく作り変えられ新しく生まれたもの聖霊と共に歩むものそれを霊の人というんですがその霊の人というのは自分の思い考えでなく御言葉のみ御言葉の上で思う考え方えるそのような存在そのような存在には神様の力が現れアメンこの世をされていくものであるアメン 사도행전 1장 8절 主の 말씀 1の8節にアメン 오직 성령이 主があなた方の上に望まれた中が力を受けます。イルサベル様は全都市まで私は証人となります。アメン。 자, 우리가 예수를 믿고 영의 사람이 됐고 거기에 성령이 우리에게 임하면 영이 성장을 하는 조건 가운데에서 권능을 받아서 온 세상을 향하여 복음을 증거하는 자격을 얻게 되는 것입니다. 結局この人の1の8節とその前に第一ペテロ2の9節あなた方は何聖なる国民王なる祭司そして神ですというこのようにですね私たちは王のような存在であり救われた者はイエス・キリストが共に歩むからアメンイエス様の皆の権勢を持ちアメン霊の人として成長しないといけない成熟していかないといけない訓練しないといけないね力が現れ 우리의 る 영이 성령을 따라 순종하면 사탄과의 싸움에서 이기는 자가 됩니다. ですから自分の思いは私たちの肉の思いしなり御霊よりも命と平安ね、生命の平和と同じように自分の思い考えではなく御言葉のみ思い考え語るものこのようなもの成長していて力が現れるアメン 영적 전쟁의 한복판에 있었던 삼손도 하나님의 영으로 충만하여 골리앗과 싸워서 이긴 것을 볼 수 있습니다. サムソンもですかサムソンさんサムソンも聖霊
によって油注がれ、なじる人として性別され、精霊と共に歩むことにあんな力が現れたんじゃん。サムソンさんも。あらま 자, あ。 사사기 四式 14장 6절. 四式14の6節に、四式14の6節に、四式14の6節に、はい、6節、はい、せーの。その時、主の霊が激しく彼の上に下って、彼はまるで子ヤギを引き裂くようにそれを引き裂いた。彼はその手に何も持っていなかった。サムソンは自分の父にも母にも言わなかった。 자, 삼손이 블레셋 사람들과의 전쟁을 통해서 스스로 이긴 것이 아니라 하나님의 영이 삼손에게 강하게 임함을 통해서 블레셋과의 전쟁에서 승리한 모습을 볼 수가 있습니다. このようにですね、サムソン自分の力で戦って勝利したわけではなく、油注ぎによる勝利だということを言いたいんですよ。 하나님의 영으로 말미암아 하나님이 주어진 힘으로 영적 전쟁에 오직 승리할 수 있게 되어집니다. サムソン一人ではなくて、結局聖霊の油注ぎ、そして聖霊と共に戦って勝利。 사도행전에 나오는 시몬 베드로도 성령 충만함으로 안진뱅이를 고치고 병인에게 이렇게 고침받는 일을 하게 되는 것을 볼 수가 있습니다. まあ、使徒の時にペテロの話が出てきますけれども、足の痛い人もイエス様で起きなさい。まあ、そのように、その質問、ペテロさんもさ、それと共に歩んだことによって力が現れた。 신약 성경에 성령이 충만하여라고 하는 것은 그 내면에 숨겨져 있는 성령은 항상 충만함으로 되어져 있습니다. 그 속에 나타나지 않는 것이 사람의 영이 성장한 것을 사람의 영이 성장을 하게 되어지면은 복음에 순종하면은 영이 성장하는데 그때 성령 충만이 나타나게 되는 것입니다. 聖霊充満ってさ、ガソリン満タン入れた状態なんですよ。それが聖霊は私の霊と一つになったんじゃん。ね。私このおぎゃ生まれたばっかりのクリスチャンはベイビーやんか。だから御言葉を悟り学び、そして威厳の祈りとかいろんな私のベイビーちゃんがどんどん育っていくわけ。完全な人間の形なんだけど、これで力の現れが違う。何言いたいか分かりますよね。やっぱ霊が成長した。霊は本当に完璧なんです。もう成長する必要がない。ただ表現するのはこのような言い方する。結局これは言い換えれば、魂をどんだけ清めなったか、どんだけ、こんだけ。何パーセント ?30%、60%、100%清められた100%力ある。それを霊のセットとおっしゃる。アメン。 많은 사람들이 베드로에게 질문할 때 내가 어찌하여 예수가 했던 일을 내가 할 수가 있느냐라고 물었을 때에 부활하신 예수 그리스도가 승천하시고 성령으로 내게 오셔서 그 영이 충만하니 내가 이 일을 병든 자를 고치고 귀신을 쫓을 수 있는 권한이 예수 이름으로 이루어지는 것이다 라고 사람들에게 설명을 합니다. ペテロがですね、多くの人たちペテロのこの力が現れるのを見たはずじゃん、ね。そうするとペテロさんに質問をしたわけよ。どこでそんな力が現れたんって言ったら、ペテロが説明するわけよ。私の愛するイエス様が天に昇られ、そして私たちは聖霊を受け、このような力が現れるんだよっていうお話をしたんだって。 가난과 저주와 질병을 완벽하게 승리하신 이기신 예수 그리스도는 부활하셨고 승천하셨고 또 우리 믿는 자에게 오셔서 우리가 참된 복음에 순종하면은 영이 성장하여 예수 이름으로 동일하게 일을 할 수 있도록 허락하셨습니다. 結局は同じことをおっしゃいましたけれども、結局、
もしもし、聖霊様は神の御霊、キリストの霊とか、助け主、死人の御霊とこのようないろんな言い方をしてますね、日本語の聖書は。そこに復活の霊という言葉を使うんですよ。これは復活の聖霊のことを言っている。アメン。だから復活の霊、人を生かす霊。人を生かすの。命を伝えるの、長英が。その人に移るの、私が伝道することによって。アメン。このような働き、活発に力強くできるのは聖霊様だという。 저와 여러분에게는 부활하신 예수 그리스도가 영으로 와 계십니다. ですから皆さんも先生も私たちもみんな復活されたイエス・キリストの霊、聖霊、助け主、神の御霊が私たちのうちにおられる。アメン。 여러분들이 복음의 진리를 깨닫고 여러분들이 순종에 매진을 하게 되어지면은 여러분들에게도 영이 성장하여 그리스도가 그분의 능력으로 나타나게 될 것입니다. 結局は薬局同じことを繰り返しておっしゃっていらっしゃいますけども、同じ条件だよ。昔の素晴らしい働き人を今の昔のベテロ、私の口ベテロ、お前一緒よ。何が聖霊が。だから私たちも力現れる。アメン。条件、聖霊充満、勉強、学び、悟りによって이게 베드로가 내가 행하는 이와 같은 표적은 내 스스로 하는 것이 아니라 예수 그리스도의 영을 통해서 나는 종됐으므로 그분의 이름으로 이 일을 행하는 것이다. まあベテロがですね、さっき言ったようにこのようなことをできるのはイエス・キリストのね、聖霊が共にいるからこのようなことができるんだということを繰り返しおっしゃってますよ。聖霊が言いたいの聖霊だ。同じ聖霊持ってじゃんって。 그래서 우리가 가장 중요한 예수를 믿어라. 그리하면은 너의 영육이 구원을 받으리라. 主イエスを信じなさい。そうすればあなたもあなたの家族も救われますよということね。 병든 자는 치료받고 보지 못한 자들은 보게 될 것이고 마귀에게 눌린 자들은 해방될 것이다. 病人は癒され、目が見えるの目が開かれ、見るようになり。アメン。 나는 그 일을 행하셨던 예수님의 나는 종이다. 내 권한은 없도다라고 제자들은 말하고 있는 것입니다. だからまあ人はイエス様の弟子たちも自分たちの力でこのような印不思議が現れたわけではございませんよ。ただ聖霊様が共にいてくださったからこのようなことができるんだよって。聖霊が言いたいよ。何回も。 오늘 처음 오신 우리 두 분의 성도 오늘 기도를 받았는데 今日初めていらした2人の方々は今日祈りをしてます 요 が 답답했던 가슴이 아마 시원하게 됐을 この 것입니다. 苦しかったこの胸がちょっと楽になったんじゃないのかしらって 마음이 많이 평안해졌을 것입니다. 心の平安も来たと思いますし 이것은 박건재 목사나 우리 수정교회에서 하는 일이 아닙니다. これはここの教会とか先生の働きではなくて聖霊がなさったことを言いたいの。 살아있는 말씀, 복음을 사모하여 이 자리에 왔을 때에 주님이 그 믿음을 통해서 이렇게 가슴에 답답한 것들을 이렇게 틔워주고 치료해 주시는 것입니다. だから結局日本クリスチャンチャーチだから平安が来たとか日本クリスチャン先生だからそういうのじゃなくてこの2人の方が正しい福音を悟りたい、知りたい、学びたい、ね、神様を求めてきたから神様がそのように説いてくださった。 네. 모든 것이 사람에게 있는 능력이 아니라 우리 안에 계신 그리스도가 어떻게 하면은 충만하게 나타나서 여러분들에게 그 예수 그리스도를 만나게 하느냐 여기에 성공과 실패가 달려 있습니다. 結局薬局私たちを通してどんだけキリストが現れるのかどんだけということですね。こんだけ 베드로가 영이 성장하니까 성령 충만함으로 성령이 나타나기 시작했습니다. このベテロさんも成熟してそれで聖霊が現れたんじゃん。 사도행전 4장 13절에 人の働き4の13節に 담대히 말씀을 증거하는
베드로를 볼 수 있습니다. この使徒の13節にタイタンに語っているペテロさんをあることができるんですよ。使徒の働き4の13節の彼らはペテロとヨナのタイタンさを見、まだ2人が無学な普通の人であるのを知って驚いたが、2人がイエスと共にいたのだということが分かってきた。 자, 이렇게 성령을 받고 성령이 충만하도록 영이 성장하니까 예수 그리스도가 구원자라는 것을 담대하게 증거하는 베드로와 요한을 볼 수 있습니다. このようにですね、聖霊充満、聖霊を受け、聖霊充満になり、このようにペテロとヨハネさんのように大胆に 베드로와 요한은 율법을 가르치는 것이 아니고 성경을 가르치는 것이 아닙니다. このペテロとヨハネは聖書を教えてるわけではなかったよ、この時代に。 예수 믿으면은 가난과 저주와 질병에서 구원받습니다라고 전하는 것입니다. ただこの方たちはただイエスを信じればあなたもあなたの家族も救われますということだけを伝えたんだって。 베드로와 요한은 영이 성장했고 오직 성령이 충만하기 때문에 복음이 충만하기 때문에 오직 예수를 전하고 믿는 자에게 일어나 걸어가라 병든 자를 고치고 여러 가지 표적과 기적을 일으키는 것입니다. このようにですね、聖霊を受け、成熟して、それからこのようにキリストが現れた。アメン。そして病人を癒し、悪霊を癒し、アメン。 아멘. 마귀가 지배하는 이 세상에서 마귀의 고난을 빼앗고 그 속에 있는 죄인들을 찾고 구원받기 원하는 사람들을 찾으려면은 반드시 권한과 능력이 있어야 되는 것입니다. ハレルヤ、この世の君はサタンですね。ね、この世の君のサタン、この試合の中にいる人たち、この人で福音を伝え、神の御国を拡大していくことが必要。皆さんが。 여러분들이 말씀을 듣고 말씀을 깨닫고 사모하는 열정이 생기게 되기를 바랍니다. 皆さんがこう見事が悟りたいなというこのファッション、情熱が盛りだくさん上がってくるように願います。 여러분들의 신앙 속에서도 고쳐질 뿐만 아니라 놀라운 하나님의 일꾼으로 쓰임받는 미래가 열려질 줄 믿습니다. そうすることに皆さんも解放され癒され、そして皆さんを通して多くの人が癒され解放されることになるでしょうよ。アーメン。 자, 기도합니다. 감사하시고 좋으신 아버지 하나님 귀한 예물 드렸습니다. 神様本当にありがとうございます。尊い献金を神様に捧げます。 복음을 들을 때마다 반드시 깨닫게 하시고 福音を聞くために必ず悟るようにしてください。 그보다 귀한 내 말을 분별하게 하소서. 金より尊いレーマを見分ける力を与えてください。 내가 살고 내가 고침받고 私が先に生かされ、 내가 응답을 경험하며 私が神様との答えをもらう経験をし、 장차 하나님과 동행하는 일꾼들이 다 될 줄 믿습니다. これが神様と共に歩む神様の主の働きをする働き人、そして神様に従うということを願います。 성도들이 다 되어질지어다. 失敗しないそのような素晴らしい働き人になりますように。 예수님의 이름으로 선포합니다. イエス様に宣言し、イエス様で祝福し、お祈りいたします。アーメン。